안녕하세요. 김상순입니다. 1분 영상 고발입니다. 지난 5월 6일 밤 후난성 장사시에 있는 피아트 자동차 공장 정문에 이 지역에 거주하는 많은 주민들이 모여서 시위를 했습니다. 이 공장에서는 이미 여러 명의 공장 직원이 건물에서 뛰어내리는 일이 발생해서 큰 뉴스가 되었었는데요. 이번에는 환경오염을 발생시켜 이 지역의 주민들이 코피를 흘리거나 두통, 메스꺼움, 기침이 멈추지 않는 등의 현상이 발생했기 때문입니다. 특히 이 공장 주변에 있던 초등학교의 한반 학생 40여 명 중에서 적어도 21명 이상이 최근 2달 이내에 코피를 흘리는 증상을 보였다고 합니다. 한 주민은 기자와 인터뷰에서 올해 4월 1일 매우 강렬한 자극성 기체 냄새가 온 마을에 퍼졌고 특히 밤에 더 심했다고 합니다. 이 이상한 악취에 창문을 열 수 없었고 자신의 딸도 최근 며칠 동안 3번이나 코피를 흘렸고 오랫동안 멈추지 않기도 했다고 합니다. 한 주민은 자신이 2020년에 이사를 왔을 때는 괜찮았었는데 작년부터 1년가량 이런 이상한 냄새가 나기 시작했다고 합니다. 피아트 창사 공장은 2009년 8월에 설립하여 2012년부터 생산에 들어갔는데 현재 17,000여 명의 직원이 승용차와 상용차를 생산하고 있다고 합니다. 피아트 공장과 지방당국은 현재 조사를 진행 중이며 원인을 아직 모른다고만 했다네요. 이렇게 1년 이상 발생되었는데 모를 리가 있겠습니까? 1분 영상 고발 시리즈는 계속됩니다. 구독, 알람, 좋아요 눌러주세요. 감사합니다.